మహిళా మహారాజులకి ఇన్ని సీట్లు ఇస్తే మా మహారాణులకు కూడా సగం అటుపక్క వదిలేయండి అని మేము అడగాలి. రేపు విశాలతో పాటు మేము కలిసి పనిచేయాలి. ఎందుకు పనిచేయాలంటే మా ఆత్మగౌరవం రెడ్డికో కాపుకో వెల్మకో బ్రాహ్మణుడికో పనిచేయడానికి ఒప్పుకుంటలేదు ఆత్మగౌరవం. ఎందుకంటే గడియల నుంచి అనేక సార్లు పిలుపులు వచ్చినా మేము ఆ పనులు చేయం. మా వాళ్ళు ఎవరన్నా అట్టడుగు నుంచి వస్తే తప్పకుండా పనిచేస్తాం. మొట్టమొదలు బీసీ నాయకులతో కూడా పనిచేయం. ఎందుకు చేయమంటే వివక్ష జాతుల నుంచి వచ్చిన నాయకులతో కలిసే పనిచేస్తాం. సంచార జాతుల నుంచి వచ్చిన నాయకులతో పనిచేస్తాం. తర్వాత వివక్ష కలిగిన జాతులు మొదలు ముఖ్యమంత్రులు అవ్వవలసినటువంటి అవసరం ఉంది. ఆ తర్వాత బీసీలు ముఖ్యమంత్రులు కావాలి, అందులో మహిళా ముఖ్యమంత్రులు కావాలి. వీళ్ళతో కలిసి పనిచేస్తాం.